라면 먹을 사람. 안녕하세요. GS 슈퍼마켓에 가서 제가 좋아하는 오양 편육을 구입하러 갔더니 이제 안 들여놓더라고요. 그건 없고 가봤더니 새로운 게 있어서 그냥 구입을 해봤는데 훈제 이야기 장작 바베큐 삼겹살이라는 제품인데요. 쫄깃하고 담백한 훈제 삼겹살을 온 가족 영양식으로 좋다고 그러고요. 그냥 이미지 컷은 이쁘게 나오는데 400g이고요. 햄류. 이렇게 훈제한 제품들은 햄류라고 보시면 되고요. 수입산 돼지고기고 냉장 보관하시면 되고요. 볼까요? 햄류, 수입산 돼지고기에다가 무슨 여러 가지 재료 넣고요. CGM이라는 데서 제조하고 대강포대에서 판매를 합니다. 가격은 한 8,000원 정도? 좀 저렴한 편은 아닌 것 같은데 저번에 보여드린 거 이마트에서 먹으면 통 삼겹살 그거랑 비슷한 느낌인가 다른가 모르겠네요. 뜨거운 물에 포장재로 넣거나 전자레인지에 데우라고 하고요. 프라이팬에다가 뭐 데울 수도 있겠죠. 자기 알아서 드시면 되고 그냥 먹어도 되지 않을까 싶기도 한데 가급적이면 데워 드시는 게 좋겠죠. 이렇게 좀 이런 제품인데요. 저번 거보다 양도 좀 적은 것 같고 맛이야 뭐 크게 다를 것 같지는 않네요. 자, 가위에 좀 나와주세요. 하나 먹어볼까요? 원래 좀 훈제도 그냥 먹어도 상관없는데 이제 기름이 좀 이 기름 성분, 지방 성분이 좀 약간 얼어 있어가지고 조금 맛은 떨어지는 편이네요. 편일 것 같습니다. 자, 생각보다 괜찮네. 요 지방 부분이 조금 이제 그렇긴 한데 뭐 느끼하거나 그러지 않고요. 그냥 먹어도 좋고요. 전자레인지에 데워갖고 와서 좀 한번 먹어보도록 하겠습니다. 네, 전자레인지에다가 살짝 데워왔는데 요거에다 한 40초 정도 데웠는데 뭐 큰 차이는 없고요. 기름기가 좀 슬슬 나오죠. 이렇게 데우니까. 맛은 데우니까 좀 맛있네요. 근데 저번에 먹어본 일마트 제품 같은 경우는 맛 차이는 뭐 아주 크게 나는 것 같지는 않은데 그거는 좀 두껍게 썰어 먹고 그걸 취향이 되는데 개인적으로 좀 두껍게 먹어 좀 좋아하는데 이건 좀 얇게 썰은 것 같죠. 그런 것 때문에 좀 씹는 맛이 좀 덜하긴 한데 개인적으로는 저번에 이마트에서 판매하는 그 제품이 더 괜찮은 것 같기도 하고 아닌 것 같기도 하고 근데 개인적으로는 그게 좀 나은 것 같고요. 식감도 좀 나 보이고 좀 그런 거 참고하셔서 훈제 제품 골고루 드셔보시면 맛있는 거 많으니까요. 이런 거 음식점 가서 먹으면 비싸잖아요. 이렇게 싸다가 드시면 저렴하게 맛있게 드실 수 있으니까 대형마트나 슈퍼마켓 같은 데 가셔서 잘 구입하셔다가 맛있게 드시고 건강 잘 챙기시고 요즘 그 미세먼지가 많이 유행한다고 그러는데 돼지고기 먹는다고 먼지가 꼭 가라앉는다는 건 아니라고 하는 것 같더라고요. 그래도 뭐 기분상 먹는 거죠. 뭐 어떤 돼지고기 삼겹살 맛있게 드셔서 목에 때 잘 베끼시기 바라겠습니다.